แซ่บ แล้วเราก็มากินนะคะ เห็ดบด แซ่บๆ เนาะค่ะ ใส่บักหอยขั่ว ใส่ป่น บอกไว้เลยว่าแซ่บแฮงเนาะค่ะ บอกเนาะค่ะ มาเด้อจ้า แซ่บแฮงเด้อค่ะ สวัสดีค่ะ พี่ๆ น้องๆ เนาะค่ะ มื้อนี้พี่วันสิมาเฮ็ดลาบเห็ดบดเด้อจ้ะ เห็ดบดลวกแล้วเด้อจ้ะ เอามาหั่นเด้อค่ะ เอามาหั่น เดี๋ยวเอาขึ้นก่อน มันหลายโพด เอามาหั่นเด้อค่ะ ลาบเห็ดบด อยากกิน อยากกินเห็ดบด บัดทีนี้ จริงๆ น่ะ เขาต้องสับเด้อ แต่พี่วันสิบ่เอาขาเด้อจ้ะ พี่วันสิบ่เอาขา สิเอาแต่อ่อนๆ สิเอาแต่อ่อนๆ เด้อค่ะ อ่อนๆ เด้อค่ะ บางเทื่อ ได้ประมาณนี้เนาะค่ะ เห็ดหั่นๆ นะคะ เห็ดบดเด้อค่ะ เห็ดบดได้ประมาณนี้เนาะค่ะ เอาลงมายำแล้วเด้อค่ะ เอามาลาบกันค่ะ สิเฮ็ดแบบว่ามันเป็นตอนคล้ายๆ กับเศษเนื้อลาบแหม ขาดบ่ได้ก็คือป่นเด้อค่ะ เฮ็ดให้มันมีรสชาติเด้อค่ะ ป่น แล้วก็ใส่ป่นเนี่ย พี่วันสิอันนั้นละปรุงแล้วเรียบร้อย ผงนัวนิดนึง ป่นนี่ก็มันบ่เผ็ด เฮาก็ใส่บักพริกเพิ่ม บักพริกขั่วเองนะจ๊ะ ลาบคือกันกับลาบเนื้อลาบหยังเด้อค่ะทุกคน แล้วก็ขาดบ่ได้ก็คือข้าวคั่ว ใส่เข้าไปหอมๆ เด้อจ้ะ ใส่เข้าไปหอมๆ แล้วก็มีเด้อค่ะ บักหอยขั่ว หอมแดง หอมแดงจักหน่อยเนาะค่ะ แล้วก็ใบสะระแหน่หั่นเนาะ ใบสะระแหน่ แล้วก็ต้นหอมเด้อค่ะ แซ่บๆ ป่นน่ะ เฮาปรุงแล้วเรียบร้อยเด้อค่ะ ป่นค่ะ ป่นแล้วก็กินคนเดียว ป่นน่ะ มันสิมีกากปลาทูนำอีกต่างหากนะจ๊ะ ลาบเห็ดบด เห็ดอิหยังเขาเอิ้น ภาษาไทยเขาเอิ้นอิหยัง โอ้ ภาษาอันอยู่บ้านพี่วันเขาเอิ้นเห็ดบดเนาะ เอามาเฮ็ดลาบ คล้ายๆ กับลาบพวกลาบ มันก็ใส่ป่นคล้ายๆ กับลาบเผานั่นแหละพี่น้อง เฮ็ดแซ่บๆ เฮาใส่เนื้อสัตว์ลงไปหน่อย บักหอยขั่ว เฮ็ดลาบ จริงๆ น่ะ ลาบมื้อนี้เฮาบ่ต้องใส่ แซ่บแฮง ตบเลย แล้วก็มากินกัน แล้วก็มากินนะคะ ลาบเห็ด ผักหน่อ ครับ เข้ากัน บอกไว้เลยเด้อค่ะ แซ่บแฮง มันหวาน เห็ดมันสดเนาะ แซ่บ กรอบ ลองไปเฮ็ดกินเบิ่งเด้อค่ะ คันเฮาบ่มีบักหอย เฮาก็ใส่หมูสับนำก็ได้ เฮ็ดแบบลาบ แซ่บมาก ขอบคุณค่ะ